이번 여름 성경학교는 한 명의 아이라도 예수님이 나를 정말로 사랑하시는구나 이 사실이 진심으로 느껴지고 깨달아진다면 분명히 평생의 보화를 발견하는 아이가 될 것입니다. 그렇기 때문에 이번 성경학교는 아이들만의 행사가 아니라 우리 교회 전체의 사명입니다. 이번 주 월요일부터 목요일까지 그래서 준비 기도회를 합니다. 저녁 8시에 교육관에서 월요일부터 목요일까지 준비 기도회를 하는 이유도 여기 있습니다. 행사 잘 되게 해달라고 기도하지 마시고, 다만 한 가지, 한 영혼이라도 천국을 발견하게 해주시고 천국을 소망하게 하시고 보화를 발견하게 해주시고 하나님의 은혜와 사랑을 발견할 수 있도록 붙잡아 주시옵소서. 한 영혼을 위하여서 기도하길 간절히 소망합니다.